의지가 강하고 어떤 일에도 흔들리지 않고 성격이 질박한 자는 이내 가깝다. 고기도 내가 원하는 바요. 곰의 발바닥도 내가 원하는 바라. 양자 겸전하지 못한다면 고기를 버리고 곰을 취하리라. 평범한 이들은 사람들 사이에 차이를 발견하지 못한다. 교언영색하면 인이 적다. 군자는 위에 예민하고 소인은 이득에 예민하다. 군자는 식사가 끝난 찰나에도 인해 어긋남이 없다. 군자는 포주 가까이 가지 않는다. 군자 있으되 의가 없다면 난을 일으키고 소인 용기는 있으되 의가 없다면 도둑이 된다. 사람과 사람 사이만큼이나 짐승과 짐승 사이에도 큰 차이가 없다. 한 사람이 백 사람의 가치가 있고 백 사람이 한 사람만 못하다. 남의 죄를 용서하면 너도 용서를 받으니라. 내가 서고 싶거든 먼저 남을 세우라. 너에게 싫은 것은 딴 사람도 싫다. 너 올바르기를 지나치지 말라. 너의 양식을 물 위에 던져라. 널리 사랑을 갖는 것을 인이라 하며 행동하여 이를 올바르게 하는 것을 의라 한다. 인간은 평등 속에서 태어나지만 그 안에 머물 줄을 모른다. 태도가 흩어지니 인의가 나타난다. 도리는 말이 없으나 그 밑에 절로 길이 났더라. 사람이 다른 사람과 동등할 수 없으나 언제나 비슷하다. 모든 사람을 사랑하고 근소한 사람을 믿으며 누구에게도 악한 일은 하지 말라. 목말라도 도천의 물은 마시지 않는다. 몸을 돌아보아 성실하였다면 즐거움이보다 더할 나위 없다. 바다는 넓어 고기가 놀아나는 대로 맡긴다. 베푸는 것을 즐기는 자는 살찐다. 부한 자는 어질지 못하다. 어진 자는 부하지 않는다. 사람을 사랑하는 자는 사람이 늘 이를 사랑한다. 사람을 원망하느니 내 몸을 원망하라. 평등이 어려운 것은 우리가 우리보다 나은 자들하고만 평등해지기를 바라기 때문이다. 사람의 잘못을 책망함에 너무 엄하지 말라. 정의는 그 자체 안에 모든 덕을 담고 있으며 의로운 것이기에 선하다. 사랑은 아낌없이 준다. 사랑을 거절하면 사랑에게 거절을 당하리라. 사랑의 눈길은 사람의 잘못을 덮어준다. 한 시간 동안 행한 정의가 한 해 동안 사원을 빈번히 드나든 것보다 훨씬 낫다. 몸을 죽여 인을 이루다. 생명은 의로 인하여 가볍다. 성실은 하늘의 길이다. 스스로를 이기고 예를 바라는 것이 인이라 한다. 관대한 사람이 되기에 앞서 정의로운 사람이 되시오. 올바른 자의 길은 아침 햇발 같다. 인은 서약하는 나의 피 여러 사람을 위해 흘리는 것이로다. 이를 보고 의를 생각한다. 이는 번영하고 불인이면 욕을 보리라. 이는 사람의 마음이며 의는 사람의 길이다. 이는 사람의 안택이고 의는 사람의 정로이다. 어진 사람은 산을 좋아한다. 산에 한 번 승낙은 청금과 바꿀 수 없다. 정의가 제 집에 있을 때에는 그 누구의 마음에도 들지 않는다. 의를 보고 행하지 아니함은 용기 없는 일이로다. 정의를 제대로 행사하면 사람들을 모욕하게 되지만 정의를 그릇되게 행사하면 신을 모욕하게 된다. 자선은 부인의 덕이며 관대는 남자의 덕이다. 애정이나 미움은 정의의 모습을 바꿔버린다. 인간적이지 않으면 정의로울 수 없다. 추운 계절이 온 뒤에 비로소 송백이 나중 시들물 안다. 친절한 정은 왕관보다 낫다. 부자에게는 복수가 있고 가난한 자에게는 죽음이 있다. 화해는 세류를 가리지 않는다. 정의란 행동하는 진리이다. 대부분의 사람에게 정의에 대한 사랑은 자신이 불의를 당하지 않을까 하는 두려움에 지나지 않는다. 정의는 내리기보다 반박하기가 훨씬 쉽다. 내가 이것을 원하니 그렇게 명하노라. 내 의지가 곧 내 이성이다. 전제정치는 상관은 비열하고 부하는
비천한 상황의 질서이다. 나무를 좋아하는 사람은 나뭇잎들도 좋아한다. 누군가는 자유라고 부르는 것을 누구는 방정이라 부른다. 힘이 정의를 만들고 정의는 가장 강한 자의 이익이다. 정의는 무장한 힘 안에 있다. 영혼은 스스로 움직이는 것이다. 힘이 없는 정의는 무력하고 정의가 없는 힘은 포악하다. 가장 현명한 자의 정의는 있으나 가장 힘 있는 자의 정의는 없다. 악을 막지 않는 자는 악을 돕는 것이다. 법이 많으면 많을수록 도둑들도 많다. 판결은 자와 직각자로 내려져야 한다. 법은 말해진 것을 하도록 강요하지 정의로운 것을 하도록 강요하지 않는다. 유죄 판결을 받은 자의 목소리는 들리기는 하지만 그의 말은 아무런 소용이 없다. 덕을 위한 자리가 모자랄 때는 결코 없다. 진정한 도덕은 훈계를 비웃는다. 진리가 힘에 정복당한다. 선은 위대함 속에 있지 않으나 위대함은 선 속에 있다.